하우스에서 4일 건조시켜서 차각막으로 들어와 차각막 그늘에서 이틀 바람에 말려 오늘 딱 일주일 만에 지금 포장 들어가고 있습니다. 포장 들어가기 전에 저희 반태양초 다시 여러분께 색깔 이렇게 잘 나온 거 보여드리겠습니다. 백고추 비닐 포대에 50근 담았습니다. (50근이면) 30kg 600이면은 51근 되겠습니다. 고추 한 근이 저희 같은 고추 크기로 한 근 600g을 달았을 경우에 고추가 105개 105개가 한 근 105개가 한 근 되었습니다. 이제 기농 기촌하셔서 고추를 조금 심어서 따서 드시면서 남은 고추를 이렇게 조금씩 익었을 때 요거를 어떻게 말리나 또 하시는 분은 이제 이렇게 말리시면 됩니다. 이거를 따다가 그늘에다가 한 5일 정도 놔두면 요 꼭지가 요만큼 말랐을 때 요 꼭지를 접으시면 요 꼭지로 바람이 들어가서 이제 말리기가 쉽고, 저 같은 경우에는 이렇게 잘라 놓으면 씨주머니 영양이 파괴가 되지 않아서 좋게 생각하고 있습니다. 이렇게 가로 잘라서 말리시는 분이 있는데, 이렇게 말리시면 이 씨주머니가 많이 열려서 고추가 말리다 보면 이 씨가 다 나가게 되니까 이 씨를 될 수 있으면 안 빠지게 이렇게 둥글게 잘라서 말리시는 게 더 보기 좋습니다. 이렇게 하면 이렇게 붙어버리니까 이렇게 둥글게 이렇게 잘라서 말리세요. 세척해서 넣었습니다. 넣고 이제 세팅을 해놓겠습니다. 이 기계도 역시 나랑과 모든 조건이 좋은 기계로 다시 한번 말랑기게 소개해드리겠습니다. 저희는 기계 세팅을 58도에 22시간을 맞춰 놓겠습니다. 만약에 비가 온다든가 날씨가 흐렸을 경우에는 22시간을 1시간 더 늘려서 23시간으로 세팅해 주세요.
밭에서 고추 작업해서 집에 와서 지금 자루를 내려놓고 있습니다. 지금 이쪽은 지난번에 안 보여드렸던 작업장이 되겠습니다. 여기 역시 지하수물, 여기는 작업장이 되겠습니다. 건조가 완전히 되어서 이렇게 50근 되는 포대자루에다가 오늘 또 한 자루 담아놨습니다. 저쪽 하우스에도 50근짜리 한 포대 있고 이쪽에 한 포대 오늘 또 담았습니다. 자리는 비어서 내일 아침에 또 바닥에 깔겠습니다. 잘 말른 꽃으로 이렇게 소리가 맑은 소리가 납니다. 갈그락 갈그락.